హాయ్ అండి, మేమందరం విజయవాడలో ఈవెంట్ కానీ వచ్చి అటు నుంచి అంటే మన నూకరాజు వాళ్ళ ఇంటికి వచ్చాము. ఇక్కడ చాలా బాగుంది. ఇప్పుడే అద్భుతమైన కూరలతో కూడిన వంటలు వండేమో. తిన్నంత వరకు బాగానే తిన్నాడు, బేవులు వేస్తున్నాడు. సో అప్పారా బాబాయ్ కూడా వచ్చాడు. బాబాయ్ హాయ్ వ్యూవర్స్, నేను అప్పారావు జబర్దస్త్ ఆర్టిస్ట్. మన జబర్దస్త్ ఫేమ్ నూకరాజు ఇంటికి వచ్చాం. చాలా ఆహ్లాదకరంగా అవుతారు. మంచి ఫుడ్, రొయ్యలు, గుడ్లు. ఎలా ఉంది బాబాయ్? కేక. ఇంటి ఫుడ్ ఎప్పుడు బాగుంటది అండ్ ఇంట్లో అమ్మ ఉంది కాబట్టి. ఇంకా ఫ్రైడ్ ఫిష్ ఎలా ఉంది? ఫ్రైడ్ ఫిష్ నాకు ఫేవరెట్ కూడా. ఫిష్ చెప్పాలంటే ఫిష్, ఎగ్ కర్రీ అండ్ పెద్ద రొయ్యలు, చిన్న రొయ్యలు కాదు, పెద్ద రొయ్యలు చాలా బాగుంది. థ్యాంక్ యూ ఫర్ ఇన్వైటింగ్ అబ్బాయి నూకరాజు. థ్యాంక్ యూ బాబాయ్. సో ఇప్పుడు ఫుడ్ అయిపోయింది. నెక్స్ట్ కృష్ణానదిలోకి వెళ్తున్నాము. బేసిక్ గా వద్దు అన్నాను. ఈ మనిషి నాకు ఏదొచ్చు మీ అందరినీ కాపాడుతానని చెప్తాడు. నీకు కామెడీ వచ్చానా ఎవరైనా నమ్మరు. సో ఇప్పుడు మేమందరం ఆ నదిలోకి వెళ్తున్నాము. నదిలోకి వెళ్ళిన తర్వాత ప్రజెంట్ అయితే నదిలో బాగా మా నాన్న చూడండి ఎలా దొంగసాటికి సిగరెట్ కడుతున్నాడు. సో ప్రజెంట్ అయితే నదిలోకి వెళ్తున్నాము. గాలి అయితే చాలా ఎక్కువ ఉంటది. అయినా సరే మేము ఎట్లా నదిలోకి వెళ్తామో నేను చూపిస్తాను. నది నుంచి బయటికి రావడం కూడా మీరు చూడాలి. yes ఇప్పుడు బ్యూటిఫుల్ లేడీ గర్ల్ ఈజ్ తిని పేరు తన్ను, నథింగ్ బట్ తమన్నా, సారీ తన్మయి. Oh God. Actually, so hi guys. నేను తెలుగులోనే చెప్తాను. ఓకేనా? నూకరాజు వాళ్ళ ఇంటికి వచ్చాము. సో వాళ్ళ అమ్మగారు, నాన్నగారు, వాళ్ళ అన్నయ్య అండ్ అలాగే వాళ్ళ చెల్లెలు చాలా అద్భుతంగా మమ్మల్ని వాళ్ళు మమ్మల్ని బాగా రిసీవ్ చేసుకుని అద్భుతమైన ఫుడ్ ఎప్పుడు మేము తినలేదండి. ఏంటది? చూసారా, బాంబే హీరోయిన్ చెప్తాది ఇలా. అదేంటిది పాపా ఇందాక పెట్టావు, ఏంటది? చంపుతా. అది చాలా బాగుందండి. ఐఎమ్ రియలీ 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 హ్యాపీ. నూకరాజ్ అండ్ మీ ఫ్యామిలీతో మేము ఈ రోజు ఎంజాయ్ చేయడం చాలా బాగుంది. అండ్ ఇప్పుడు మమ్మల్ని నదిలోకి తీసుకెళ్తానని చెప్తావు. నదిలో మరి ఈత వచ్చా నీకు? నాకు రాదు ఈత రాదు. పడితే కాపాడడానికి నువ్వు. సరే బాబాయ్ వెళ్దాం నదిలోకి. సో మేమైతే వన్ మినిట్ రీసెంట్ గా నాకు పెళ్ళైందండి. మా ఆయన వస్తున్నాడు. నేను మా ఆయన ఇద్దరం కలిసి నో ఇదిగోండి, మీట్ మై హస్బెండ్, న్యూ హస్బెండ్. సే హాయ్ టు నూకరాజ్ ఫ్యాన్స్ అందరికి హాయ్ చెప్పండి బావా. హాయ్. అవును. ఎప్పుడయ్యారు? అగ్రిమెంట్ ఈ నెల ఒక్కటేనండి. నెక్స్ట్ అగ్రిమెంట్ సరే ఫ్రెండ్స్, ప్రజెంట్ అయితే నదిలోకి వెళ్తున్నాము. అది కూడా మీకు చూపిస్తాను. బాబాయ్ సో వచ్చేసాం నది దగ్గరికి. సో అక్కడ కనిపిస్తుంది కదా ఆ పడవ, ఇక్కడికి వస్తుంది. సో ఇక్కడికి వచ్చిన తర్వాత మేము వెళ్తాము. ప్రజెంట్ అయితే గాలి కొంచెం ఎక్కువ ఉంది. సో దానివల్ల మా పరదేశి హౌ కెన్ ఇట్ మేనేజబుల్. హాయ్ పరదేశి గారు. ఏదో ఇందాక మీ కొడుక ఆయన చేతిలో. సో మొగుడు పిల్లలు ఇద్దరు వెళ్తున్నారు ఫస్ట్ ఎక్కడానికి. అండ్ దెన్ మేము కూడా ఈ పడవ ఎక్కుతాము. ప్రజెంట్ అయితే కొంచెం గాలి ఉంది. అలలు మీకు కనిపిస్తున్నాయో లేదో తెలియదు. సో ఈ అలల వల్ల ఏంటి అంటే పడవ కొంచెం బ్యాలెన్సింగ్ అటు ఇటు ఉంటుంది. అయినా మీరు ఎందుకు సాహసం చేస్తున్నారు అని అనుకోవచ్చు. ఎందుకంటే ఇక్కడ నలుగురు కూడా సాహస వీరులమే. మాకు కన్య కాదు ఇది. ఈ ముగ్గురు సాహస వీరులతో సాగర్ కండి ఈ రోజు జలపాతం. జల జల జలపాతం నువ్వు, సెల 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 ఏరుని నేను. బాబాయ్ కాలికి తెలుసు. యా మీ అల్లం మెల్లిగా ఎక్కువ బాబాయ్. హాయ్ అండి, ఇప్పుడే పడవలోకి వచ్చాము. ఇది తన్మయ్ వర్షన్ లో చెప్పాలంటే అందరికి ఇప్పుడే ఏమంటారు దీన్ని, తొండం తీపిన గున్న ఏనుగు మొహలా మొహంతుడు పోతావు రే, నాశనం అయిపోతావు. యాక్చువల్లీ మేము ఇంటి దగ్గర ఉంటే పెద్ద పెద్దలు అవి పట్టుకుంటాం, కానీ ఇక్కడికి వచ్చి పడవంటే ఏంటో తెలియని ట్యాక్ చేస్తాం. అది కాదు నువ్వు ఏమదేమో నువ్వు కొంచెం కింద కూర్చో తన్మయ్.
బాబాయ్ ఒకసారి లేక బాబాయ్ కొంచెం జరుగు ఓకే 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 ఏమది ఏమవుతుంది ఏమవుతుంది కంగారు కూడా కాదు మన వాళ్ళు వచ్చేస్తారు అన్న అయితే అదే మా దళం మాకు ఏదన్నా అయ్యిందంటే తప్పమని పడవలు వేసుకొని వచ్చేస్తారు నానా ఆ దెబ్బకి తీసుకెళ్ళి భయం ఏంటి లేదా నీకు నిజం చెప్పు ఎందుకు ఇదిగో ఇది ఈ మధ్యలో తెల్ల కాదు అయ్యో తెల్లకి కనిపిస్తున్నాయి చూసావా అది వలనా ఎవరిట్టారు అదిగో విజయవాడ అదిగో బ్యారేజ్ ఎవరిద్దరు అప్పారావు గారు తన్మయ్ ఇద్దరు టైటానిక్. ఆడియన్స్ మీరు ఒక టైటానిక్ పేరు చూస్తున్నారు అటు చూడండి. అప్పారావు గారు అంటే తన్మయ్ టైటానిక్ వీళ్ళుంటే మునిగిపోయి ఉంటారు, కాలిపోయి అడ్డ వేసేద్దు జల జల చలి గాలివి నువ్వు. మీరేం టెన్షన్ తీసుకోవద్దు, గాలి కొంచెం లెగిస్తే మునిగిపోద్దు పడవా. ఏమిటండి మీరు మాట్లాడేది? జబర్దస్త్ లో కానీ ఎక్స్ట్రా జబర్దస్త్ లో కానీ మాక్సిమం అందరి ఇళ్ళకి ఎప్పుడు పిలిస్తే కదా బాబాయ్ అందరు పెళ్ళిళ్ళు ఫంక్షన్ ఏమన్నా అటెండ్ అయ్యే ఏకైక పర్సన్ అంటే అట్లీస్ట్ ఆయన డేట్ ఖాళీ చేసుకునే సరే వెళ్తారు. అలాంటి వాళ్ళ నూకరాజు ఇంటికి కూడా ఆయన రావడం, ఆయన మధ్యలో మేమంతా ఉండడం ప్లస్ ఓడలో వెళ్ళడం చాలా హ్యాపీగా ఉంది. నూకరాజు బ్రో నేను చెప్పక్కలేదు, అతని చరిష్మా అసలు ఇది ఈజీగా. సో ఇది నేను ఆల్రెడీ ఒక లాగ్ చేశాను కృష్ణానది గురించి. సో అప్పుడు నార్మల్గా ఉండే కృష్ణానది ఇప్పుడు ఏంటి అంటే ఎండాకాలం టైంలో గాలి ఎక్కువ ఉండడం వల్ల అలలు అనేవి పెద్దగా వస్తూ ఉంటాయి. అలలు పెద్దగా రావడం వల్ల మాకంటూ పెద్ద ఏమి ఇబ్బంది ఉండదు, ఎందుకంటే మేము ఎప్పుడు పడవలోనే తిరుగుతాం కాబట్టి. బట్ వీళ్ళకి మాత్రం కొంచెం భయంగా అనిపిస్తుంది. వాస్తవంగా పడవ ఎక్కేటప్పుడు ఫస్ట్ కొంచెం అటు ఇటు అయ్యి భయపడ్డాము, కూర్చొని కొంచెం ముందుకొచ్చేటప్పుడు ఇంకా భయం వేస్తుంది ఇలా. కానీ ఇప్పుడు మాత్రం ఈ గాలికి ప్రశాంతంగా ఏదో హనీ ముందుకు వచ్చినట్టుంది మా ఇద్దరికి. పడవ ఎక్కేటప్పుడు నాకు కొంచెం భయంగా అనిపించింది, కొంచెం వెళ్తూ అటు ఇటు అన్నప్పుడు కొంచెం భయంగా అనిపించింది. ఇప్పుడు వాళ్ళిద్దరు పేరంటే ఇంకా భయంగా అనిపిస్తుంది. హనీమూన్ అని ఏవేవో వాడుతున్నారు. సో ఈ నదిలో అక్కడ టైపు పొగ వస్తుంది కదా, ఆ పొగకి కొంచెం యువతల పక్క వైకుంఠపురం, అవతల నుంచి కొంచెం అటు పక్కకి వెళ్ళాము అని అంటే కనుక అది అమరావతి. బేసిక్గా నా వాయిస్ అనేది మీకు ఎంత గాలి ఉన్నదో లేదో ఈ గాలికి నా వాయిస్ సౌండే మీకు అర్థమవుతుంది. ఆ వైకుంఠపురంలో నువ్వు చిన్నప్పుడు ఎక్కడ ఉండేవాడు కదా, ఎందుకు పక్కకి దగ్గరగా ఉన్నావని తెలిసిపోతుంది. ఎడిటింగ్ లో లేచిపోయినా పర్వాలేదు, లొంగిపోయాను. మన నూకరాజు గారిది, నూకరాజు వాళ్ళ నాన్నగారు వాళ్ళ అన్నయ్య మమ్మల్ని భోజనాలు పెట్టింట్లో హ్యాపీగా ఒక హ్యాపీ ట్రిప్ తీసుకొచ్చారు. విజయవాడ తుమ్మలపాలెం బీచ్ ఇది. సో మేము అదిగో ఏరియా, మేము వచ్చిన ఏరియా. సో అక్కడ నుంచి అప్పుడు మేము చాలా దూరం వచ్చేసాము. మీ తమ్ముడు ఇంత ఎదగడం నీకు ఎలా అనిపిస్తుంది? గొప్ప ఎదిగాడు, నేను అడగడానికి నువ్వు చెప్పడానికి బాగానే ఉంది. పంచేదన్న త్వరగా చేసి. సో ఇవి టవర్స్, మనకి పవర్ ప్లాంట్ ఉంది కదా, ఇదిగో ఇది పవర్ ప్లాంట్, విజయవాడలో పెద్ద పవర్ ప్లాంట్ ఇది. ఈ పవర్ ప్లాంట్ లో నుంచి వచ్చిన పవర్ ఇట్లా ట్రాన్స్ఫర్ అయ్యి వెళ్ళడానికి టవర్స్ అన్నట్టు. చెప్పగలరు గవ్వలు. అరే ఎట్లా పనికి మ్యాజిక్ వచ్చి ఈయన మ్యాజిక్ చేస్తాడు. నైట్ ఒక దిక్కున పడుకుంటాడు, తెల్లారి లెగిస్తే వేరే దిక్కులు లెగిస్తాడు. మళ్ళీ పంచి అవి టవర్స్. ఇవి ఎందుకంటే ఇదిగో ఈ పవర్ ప్లాంట్ ఉందా, ఇందులోంచి వచ్చే కరెంటు వేరే స్టేట్స్ కి అదే వేరే డిస్ట్రిక్ట్స్ కి ట్రాన్స్ఫర్ అవడానికి టవర్స్ అన్నట్టు.
నది మధ్యలోనే అడ్డంగా పెట్టి ఆ ఇసుకతో నీరు రాకుండా ఆపి అప్పుడు కట్టి దాన్ని వదులుతారు. కొన్ని నెలలు పట్టింది కట్టడానికి. ఇది రీసెంట్ కన్స్ట్రక్షన్. ఇది ఈ తమ్ము ఎస్, అది ఇంజనీర్లను అడగాలి, నన్ను అడుగుతావు నువ్వు. మనం ఒక ప్లాన్ చేద్దాము, ఇదే ఊర్లో కరెక్ట్ గా ఈ నది మధ్యలో ఏదైనా ఒక మంచి ఇల్లాలా కట్టుకొని మనం డైలీ వెకేషన్కి వచ్చినప్పుడల్లా ఇక్కడికి వద్దాం, సరేనా? ఓకే, నీకు ఎలా అనిపిస్తుంది ఎక్స్పీరియన్స్? చాలా బాగుంది. నది మధ్యలో కట్టుకుంటే ఇంకా బాగుంటది. ఇప్పుడు ప్రశాంతంగా ఉంటాం. చాలా సంతోషం. చిచ్చి, మీరు సిగ్గుపడకండి, చచ్చిపోవాలనిపిస్తుంది. బాగా మీరిద్దరు నిజంగా రోజండు టైటానిక్ లో ఉంటారు చూసావు, అలాగలాగే ఉన్నారు. టైటానిక్ పోజ్ పెడతాం చూడండి, జాగ్రత్త, పెడితే పెట్టారు. Yes, ya da alamadi aliya. అది చెప్పాను కరెంట్ పోవడానికి. అదే పోవడానికి అంటే అక్కడ నుంచి వేరే జిల్లాలకు వెళ్ళడానికి. అది పవర్ ప్లాంట్. అది పవర్ ప్లాంట్. ఇగో ఈ రెండు ఉన్నాయా, ఇవి రెండింటిలోంచి లోనకి వెళ్తుంది నీరు దాని లోపలికి. మీ ఊర్లో పెద్ద పెద్ద సిగరెట్లు ఉంటాయి కదా, ఎందుకు అంత పెద్ద దాన్ని నువ్వు సిగరెట్ అన్నావా? నీకు చిన్న చిన్న మైండ్ ఉంటది కదా, నీకెలా తెలుసు? అంటే అంత పెద్ద టవర్ ని సిగరెట్ అని జోకి చేసావు. అటు చూడు, సిగరెట్లు కలుస్తున్నారు. ఓకే, నువ్వు మళ్ళీ నదిలో కూడా దొరికేస్తావేమో అనిపిస్తుంది. గోవా నాకు తెలిసి ఇది గోవా. ఇది బాగా బీచ్ కన్నా చాలా బాగుంది. అయ్యి బాబోయ్, పిచ్చి బాగా ముదిరిపోయిందిరా మీకు. ఆ టవర్ మధ్యలో నుంచి చూసా, అద్భుతంగా ఉంది. చాలా సుందరమైన ప్రదేశం. అదేంటది? అది చేప కాదు. అదేంటి అంటే వల పెడతారు కదా చేపలు పట్టడానికి, అది గుర్తు. అక్కడే ఉంటుంది, ఎటే వెళ్దు. మనకి వరద వచ్చినప్పుడు అయితే పోయింది, కానీ ఇప్పుడు అటే ఉంటుంది. లోపల నిలబడి ఉంటుంది. అడుగు, నువ్వేమేమి అడగాలనుకుంటున్నావు అన్నీ అడుగు. ఇంటర్వ్యూ చేస్తున్నాడు మా అన్నయ్యని. మనం ఏమని అడుగుతాం? తమ్ముడు డిఈడి చేశాడు, డిఈడి నథింగ్ బట్ డెడ్. అది ఎందుకు చదివాడో అని తెలియదు నాకు. ఓకే, అంటే టీచర్ అవుదామని అంబిషన్. తను జాబ్ రాలేదు. సో నువ్వు కమెడియన్ అయిపోయి కామెడీ ఎలా రావట్లేదు? ఈ పంచింగ్ పలక్నామాకే పంచా చెప్తా. ఆయన టీచర్ అయిపోయి జాబ్ ఎలా రావట్లేదు? కానీ ఒకటే చెప్తున్నాను, ఎప్పుడైనా లైఫ్ లో ఒక ఫిలాసఫీ గుర్తుపెట్టు. ముందు నువ్వు రాసిన డైలాగులు గుర్తుపెట్టుకో. మళ్ళీ పంచ్. జాబ్ రావడం అనేది తర్వాత మాట. డిఈడి చేసు, అదే గ్రేట్. ఇదే ఫిలాసఫీ. నుంచో, దేని పైన నుంచి ఉంటావా? పైకి ఎక్కువ. సో ఇప్పుడు తన్మయ్ సాహసం చేయబోతున్నాడు. ఏ జాగ్రత్త, ఎటు వెళ్ళకు, అలా సెంటర్ గుండు, అంతే సెంటర్ గుండు అలాగే ఉండు. ఏం కదలు కాదు. ఏ జాగ్రత్త, లుగ్రా. ఇందాక అటు పక్క వాళ్ళు ఏమైనా అయితే ఇటు పక్క వస్తున్నారన్నావు కదా, అసలు మనకు కనిపిస్తావా వాళ్ళకి? కనిపిస్తా. ఇదిగో వచ్చేసాం మేము స్నానం చేసే ప్రదేశం. వాష్రూమ్కి వెళ్ళడం కోసం ఫ్యాన్ తిప్పాడు. నదిలో స్నానం కోసమా? వీళ్ళిద్దరు మొగుడు పిల్లలు ఏదో మాట్లాడుకుంటున్నారు. సో పడబెట్టి వెళ్ళిపోకుండా మా డాడీ ఏదో చేశాడు, రాయి కట్టి. సో దాన్ని ఎట్లా చేసాడు? బాబాయ్ స్నానం చేద్దాం, ఓకేనా? జాగ్రత్తగా అబ్జర్వ్ చేయండి.
పడవ యొక్క ఫోర్స్కి అది ఎట్లా లాక్కెళ్ళిపోతుంది చూడండి రాయిని. అమ్మో అడవి మృగం. హైదరాబాద్ వనస్థలిపురంలో పార్కులోకి వచ్చిన ఓ అడవి పంది కాసేపు అందరినీ భయపెట్టింది. పార్కులో అడవి పంది సుమారు 4 గంటల పాటు దొరకకుండా తిరిగింది. తను ఈజ్ కమింగ్. బాబాయ్ ఈజ్ ఆలోచన. బాబాయ్ చేయవా స్నానం? సరదా చేస్తాను నదిలో. సో వీళ్ళిద్దరూ చేయరంట, నేను అడవికి అయితే ఇద్దరమే చేస్తాము ఇప్పుడు స్నానం. సో వాళ్ళిద్దరూ ఫస్ట్ స్నానానికి రారన్నారు. సో వీళ్ళిద్దరూ స్నానం చేస్తున్నారు, నేను కూడా వీళ్ళతో పాటు జాయిన్ అవుతాను. సో ప్రేమలోకి ఎంట్రీ ఇస్తున్నాడు కేజీఎఫ్. ఈ సముద్రం లోతెంత? ఏంటి? లోతు తెలుసుకోకుండా రాజ్యాన్ని లేదెలా? తెలియకపోయినా దిగేద్దాం. సరే ఫ్రెండ్స్, నేను పరదేశాలు ఉన్నాము. ఎవరైతే ఎక్కువసేపు మునుగుతారో వాళ్ళు నెగ్గినట్టు, కానీ మిగతాలో ఓడిపోయినట్టు. సో ఈవినింగ్ పార్టీ ఇవ్వాలి. సూపర్. నువ్వు రెడీయా? అది ఒకటే చెప్తున్నాను, నువ్వు పార్టీ అని చెప్పి అగ్గొట్టడం అది చేయద్దు. ఎందుకంటే బిల్లు రెడీ చేసుకో, ఎందుకంటే ఎక్కువసేపు లోపల ఉండేది నేనే. రెడీ 3, 2, 1 స్టార్ట్. అయ్యా, ఈ కామెడీ అంతా నేను చిన్నప్పుడే చేశాను. భగవంతుడా, ఇక్కడే పుట్టిన నూకరాజు నాతో ఓడిపోయి. ఓకే అందులో వీడియో ఉంది కదా సాక్షి. వీడియో కట్ చేసి ఎడిట్ చేసి నిజంగా ములిగా లేచాడా? లేచిపోయి ములిగి మళ్ళీ లేచాడా? అల్లా అన్న చెప్పు. ఫ్రెండ్స్, ఇప్పుడే నిజంగా చెప్తున్నాను, సిటీలో ఉండి ఏవో మన స్క్రిప్ట్లో అవి ఆ బిజీలో ఉండి ఉన్నాను సేపు. ఒకసారి ఇలా నూకరాజు ఏదో ఒక ఈవెంట్ తరపున చెప్పి వచ్చాము, కానీ వాళ్ళ ఫ్యామిలీ కానీ దాన్ని చూసుకునే విధానం కానీ బెస్ట్. ఈ ఇయర్లో మాకు బెస్ట్ మూమెంట్ ఏదైనా ఉందంటే ఇదే. చాలా హ్యాపీగా అనిపించింది. అండ్ వాళ్ళ డాడీ కూడా చాలా చాలా బాగా కేరింగ్గా చూసుకుంటున్నారు. మాకు ఇక్కడ లోపల నీళ్ళలో భయం వస్తుందేమో అని చెప్పి వాళ్ళ తమ్ముడు కూడా వచ్చాడు, నూకరాజు వాళ్ళ అన్నయ్య, సారీ ప్రసాద్. చాలా అంటే చాలా హ్యాపీగా ఉంది. అంటే మొత్తానికి స్నానం అయితే అయిపోయింది. ఇప్పుడు తర్వాత బట్టలు వేసుకుని అవతల వాటికి వెళ్తాము. గాలి అయితే అలాగే ఉంది. మరి పడవ ప్రయాణం ఎంతవరకు వెళ్తాము. సో స్నానాలు అయితే అయిపోయినాయి, అందరూ బాగా ఎంజాయ్ చేశారు. బాబాయ్ కూడా బాగా చేశాడు. ఎస్ తను హౌ ఇస్ ఇట్? నేను కూడా స్నానం చేశాను ఎంతో పాటు. బాబాయ్ పడదోసి మై బ్రదర్. సో అందరం అయితే నదిలో స్నానం చేస్తాం, ఇంటికి వెళ్ళిపోతున్నాము. మళ్ళీ గాలి ఎక్కువ ఉంది, లేకపోతే అన్ని డైరెక్షన్ చెప్తున్నాడు గాలికి. సో ఇది ఫ్రెండ్. సో తన్ను ఏం చేస్తున్నావు? చేపలు పడుతున్నావా? సో మొత్తానికి అయితే ఇది ఫ్రెండ్స్ లాగు నదిలోకి వచ్చి మేము అయితే ఎంజాయ్ చేస్తాము. సో మీరు కూడా ఎప్పుడైనా ఇటు వస్తే సరదాగా రండి, ఎంజాయ్ చేయండి. ఓకేనా? ఓకే, థ్యాంక్ యూ సో మచ్. ఇంకైతే దగ్గరికి వచ్చేసాము, పడవను అయితే ఆపేసాము. బాబాయ్ ఫోటోలు దిగుతున్నాడు, స్టిల్ ఫోటోగ్రాఫర్, యంగ్ మ్యాన్, హీరో. పడదోషి కూడా 2 ఫోటోలు దిగాడు ఇప్పుడే. తను ఏం చేస్తున్నావు? నీకు బేసిక్గా ఏసీ ఉండాలి ఇక్కడ కూడా. సో ఒడ్డుకైతే వచ్చేసాము. సో ఇది ఈరోజు మేము చేసిన లాగు. మీకు నచ్చినట్టయితే అదిగో అదే ఒడ్డు వెళ్తా ఇంకా మెడుతున్నాడు. సో ఇంజిన్ అయితే ఆపేశారు. ఇంజిన్ ఆపితే ఇంక ఇట్లా మెడుతారు అంట ఒకప్పుడు అదే. సో ప్రజెంట్ అక్కడికి వెళ్ళి ఆపితే అది ఒడ్డుకు గుద్దేసుకుంటుంది ఆ స్పోర్ట్స్కి. సో అందుకని ఇక్కడ ఆపేసి మెడుకుని వెళ్తారు అన్నట్టు. అర్థమైంది. సో ఇదే ఫ్రెండ్స్ ఈరోజు మేము చేసిన లాగు. మీకు నచ్చినట్టయితే లాగ్ని లైక్ చేయండి. బాబాయ్ చివరిగా చెప్పు. చాలా సంతోషంగా ఉంది. ఈరోజు తొమ్మరపల్లి మా నూకరాజు జబర్దస్త్ ఇంటికి వచ్చాం. చాలా ఆహ్లాదకరంగా ఉంది. వాతావరణం చూడముచ్చటగా ఉంది. మనం ఎన్ని డబ్బులున్నా సరే ఒక్కసారి ఇలాంటి పర్యాటక ప్రదేశాలకు వస్తే ఉల్లాసంగా ఉత్సాహంగా ఉంటాం. థ్యాంక్ యూ నూకరాజు, అండ్ థ్యాంక్ యూ నూకరాజు గారు
నాన్నగారికి అమ్మగారికి వాళ్ళ ఫ్యామిలీ వాళ్ళ అమ్మాయికి అందరికీ థ్యాంక్స్ సో మచ్. నువ్వు చెప్పు. సూపర్. నూకరాజు అంటే నా తమ్ముడు భీమ్, నేను రామ్ వాళ్ళ ఇంటికి రావడం, ఈరోజు నదిలో ఇలాగా ప్రవహించడం చాలా బాగుంది. అండ్ బ్లాగ్ అని కాదు కానీ మేము వాళ్ళు చాలా ఎంజాయ్ చేస్తాం. అది మీకు ఏదో వీడియో లాగానో ఏదో అనిపించదు. ఒక న్యాచురల్గా ఒక ప్రదేశానికి వెళ్తే అలా ఎంజాయ్ చేస్తామో అలా ఎంజాయ్ చేస్తాం. చాలాసేపు మోర్ దెన్ 1.5 hours అలా ఉన్నాం ఇక్కడ. చాలా బాగా జరిగింది స్నానం. చూడు గుద్దుకుంటుంది తను. చెప్పు నీకు ఎలా అనిపించింది? సో ఆగా అప్పుడప్పుడు ఇలాంటి అడ్వెంచర్ ట్రిప్స్ సో మాకైతే అడ్వెంచర్ లా అనిపించింది. బట్ కానీ రియలీ చాలా హ్యాపీగా ఉన్నాం, చాలా ఎంజాయ్ చేసాం. ప్లీజ్ సబ్స్క్రైబ్ మై నూకరాజ్ యూట్యూబ్ ఛానల్ అండ్ మా వాడిని అందరినీ సపోర్ట్ చేయండి. అండ్ మీ ఆదరణతో ఈరోజు ఈ స్థాయిలో ఉన్నాము. సో థ్యాంక్ యూ సో మచ్ టు ఆల్. ఇలా కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న గంట సింబల్ నొక్కండి. థ్యాంక్ యూ.